ఫస్ట్ ఆఫ్ ఆల్ ఐ వుడ్ లైక్ టు థ్యాంక్ యూ మై పేరెంట్స్. ఇగో మా పేరెంట్స్ వచ్చారు, అక్కడ ఉన్నారు థర్డ్ రోలో. అండ్ అమ్మ, అసలు నేను మూవీ ఎప్పటి నుంచో చేద్దాం అనుకున్నా, బట్ అది రవి రూపంలో వచ్చింది. మేము ఆల్మోస్ట్ 4-5 ఇయర్స్ నుంచి నేను చేద్దామని అనుకుంటున్నా. అంతలోపల రవి ఈ విషయం చెప్పగానే సరే ఐ వుడ్ లైక్ టు జాయిన్ విత్ యూ బికాజ్ ఐ ట్రస్ట్ హిమ్. నేను 4 ఏళ్ళ నుంచి ఇద్దరం కలిసి వీ హ్యావ్ బీన్ వర్కింగ్ ఇన్ ఐటీ అండ్ ఆల్సో ఇన్ రియల్ ఎస్టేట్. సో ఆ ట్రస్ట్ తోటి బ్లైండ్గా మూవ్ అయిపోయాను రవితోటి. సో ఐ వుడ్ లైక్ టు థ్యాంక్స్ రవి ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ టు. అండ్ మా పేరెంట్స్ కూడా అండ్ మా మామయ్య ఇద్దరు వచ్చారు. థ్యాంక్ యూ సో మచ్. అండ్ ఫర్ ఎంటైర్ టీమ్ అండ్ సనీ బ్రో, మూవీ అద్భుతంగా వచ్చింది. అండ్ హృతిక, రియలీ గుడ్. అండ్ శివనారాయణ గారు, అసలు మీ ఇద్దరి కాంబినేషను అసలు ఫాదర్ సన్ కాంబినేషన్ కాదు, ఒక ఫ్రెండ్ లాగా కాంబినేషన్ అనిపించింది, ఆర్ బ్రదర్స్ లాగా కాంబినేషన్. బట్ మూవీ కేమ్ రియలీ గుడ్. సో ఇట్ గోన్ బి బ్లాక్ బస్టర్ ఫర్ షూర్. అండ్ ఐ వుడ్ లైక్ టు థ్యాంక్స్ సంజయ్ షేరి టు అండ్ ఎంటైర్ టీమ్. థ్యాంక్ యూ సో మచ్.